الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކަށް، އެއްވެސް ކުއްޖަކަށް ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް ސޫރަތަކީ ކޮބާތޯ ސުވާލު ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، ޖަވާބެއްގެ ގޮތުގަ ވާނީ ސޫރަތުލް ފާތިޙާ ކަމުގަ. އެހެން ސޫރަތުލް ފާތިޙާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާފައިވާ 114 ސޫރަތުގެ ތެރެއިން އެންމެ މާތް، އެންމެ މަތިވެރި ސޫރަތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ މި ސޫރަތުގެ މަތިވެރިކަމުގެ ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ. މިގޮތުން މި ސޫރަތުގެ މަތިވެރިކަން ދޭހަކޮށްދޭ އެއްކަމަކީ، މި ސޫރަތަށް ކީފާވާ ނަންތައް ގިނަކަން. ސޫރަތުލް ފާތިޙާގެ ނަން އަހަރުމެންނަށް އާއްމުކޮށް މި އިވެނީ. އެހެން ނަމަވެސް، މި ސޫރަތަށް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ ގޮތުގަ 20އަށް ވުރެން ގިނަ ނަން ކީފަވޭ. ސޫރަތުލް ފާތިޙާއަށް 20އަށް ވުރެން ގިނަ ނަން ކީފަވާ ކަމުގަ ބަޔާންވެ އައިސްފަވޭ. އެގޮތުން އެއް ނަމެއް އެއީ ސޫރަތުލް ފާތިޙާ، ފާތިޙާގެ ނަމުން، އަލް ފާތިޙާގެ ނަމުގަ. ހަމައެފަދައިން އުއްމުލް ކިތާބް، އުއްމުލް ޤުރްއާން، އައްޞަލާތް، ސަބްޢުލް މަޘާނީ، އަލް ޤުރްއާނުލް ޢަޒީމް، މި ހައްތަހާވެސް މި ސޫރަތުގެ ނަންތަކުގެ ތެރޭގަ ހިމެނިގެންވާ ނަންތައް. އެހެންވީމާ، މި ސޫރަތަށް ކީފަވާ ނަންތައް ގިނަކަމުން ދޭހަކޮށްދެނީ މީ، މި ސޫރަތުގެ މާތްކަން، މަތިވެރިކަން، މި ސޫރަތުގެ ފައިދާ ބޮޑުކަން. މިގޮތުން މި ސޫރަތަކީ މީ މާތް މަތިވެރި ސޫރަތެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފައި. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުން ކުރެ އުބައްޔު ބުން ކަޢުބް ރަޟިޔަﷲ ޢަންހުއަށް ވިދާޅުވި، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވެވި، ތިމަންކަލޭ މި ތިބާ ލޯބި ނުކުރަން ހެއްޔޭ ނުވަތަ ނޭދެން ހެއްޔޭ؟ ކީރިތި ޤުރުއާނުގައިވާ އެންމެ މާތް، އެންމެ މަތިވެރި ސޫރަތަކީ ކޮބާކަން ތިމަން ކަލޭގެފާނު ތިބާޔަށް ބަޔާންކޮށްދެއްވުމަށް. އެހިނދު އުބައްޔު ބުން ކަޢުބް ރަޟިޔަﷲ ޢަންހު އާދޭހޭ ވިދާޅު، މާނައީ މި އާއެކޭ ތިމަންނަ އެދެމޭ ބަޔާންކޮށްދެއްވުމަށް. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވެވި، އެ ސޫރަތަކީ އެއީ ސޫރަތުލް ފާތިޙާއޭ. ސޫރަތުލް ފާތިޙާ އެއީ، އެ ސޫރަތަކީ އެއީ ތައުރާތުގަ، އިންޖީލުގަ، ޒަބޫރުގަ، އަދި އަލް ފުރްޤާން، ފުރްޤާން މާނައަކީ ކީރިތި ޤުރުއާން، ކީރިތި ޤުރުއާންގެ ނަންތަކުގެ ތެރޭ ހިމެނިގެންވާ ނަމެއް އެއީ އަލް ފުރްޤާން. އެހެން އަލް ފުރްޤާނުގަ ވެސް، މާނަ ކީރިތި ޤުރުއާނުގަ ވެސް އެފަދަ މާތް މަތިވެރި ސޫރަތެއް ނުވާ ސޫރަތެކޭ އެއީ ފާތިޙާ ސޫރަތަކީ. އެމާނައަކީ ތައުރާތުގަ ވެސް ނުވެޔޭ، އިންޖީލުގަ ވެސް، ޒަބޫރުގަ ވެސް، އަދި ކީރިތި ޤުރުއާނުގަ ވެސް އެފަދަ މާތް ސޫރަތެއް ނުވެޔޭ ސޫރަތުލް ފާތިޙާ. ހަމައެފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީ ބޭކަލުން ކުރެ އަބޫ ސަޢީދު ބުން މުޢައްލާ ރަޟިޔަﷲ ޢަންހުއަށް ޙަދީޘްފުޅު ކުރެއްވެވި. މިސްކިތްކޮޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުންނެވި. އަބޫ ސަޢީދު ބުން މުޢައްލާ ރަޟިޔަﷲ ޢަންހަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ތިބާ މި މިސްކިތުން ނުކުތުމުގެ ކުރީގަ ތިމަން ކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާނަމޭ، ކީރިތި ޤުރުއާނުގަވާ އެންމެ މާތް އެންމެ މަތިވެރި ސޫރަތަކީ ކޮބާކަން. އެހެމަ އެންމެ ފަހަރަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި ފަހަރު މަތިން އެކި ޞަޙާބީ ބޭކަލުންނަށް އެންމެ މާތް އެންމެ މަތިވެރި ސޫރަތަކީ ކޮބާކަން ބަޔާން ކޮށްދެއްވުމުން ވެސް އެބަ ދޭހަ ކޮށްދޭ މި ސޫރަތުގެ މާތްކަން މަތިވެރިކަން. ދެން ތިމަންނާ މާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުން ނުކުންނަވަން އުޅުއްވި ހިނދުގަ، ތިމަންނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވީމޭ، ކަލޭގެފާނު ދެންނެވީމު ނޫންތޯއޭ؟ ކަލޭގެފާނު ވިދާޅުވީމަ، ކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީމު ނޫންތޯއޭ؟ ކީރިތި ޤުރުއާން، މާނަ ކީރިތި ޤުރުއާނުގައި އެންމެ މާތް ސޫރަތަކީ ކޮބާކަން ބަޔާން ކޮށްދެއްވާނެ ކަމުގަ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވެވި، އެ ސޫރަތަކީ އެއީ ސޫރަތުލް ފާތިޙާއޭ. އެ ސޫރަތަކީ އެއީ ސަބްޢުލް މަސާނީ. ސަބްޢުލް މަސާނީ މާނަޔަކީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ޙިޖުރުގެ 87 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާފައި، وآتيناك سبعا من المثاني والقرآن العظيم. އެހެން ސަބްޢުލް މަސާނީގެ މާނަޔަކީ ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތް. އެހެން، ولقد آتيناك سبعا من المثاني والقرآن العظيم. އެހެން ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތް. އެހެން ފާތިޙާ ސޫރަތުގަ މިވަނީ ހަތް އާޔަތް. ތަކުރާރުކޮށް އެކި ފަހަރު މަތިން ކިޔެވޭ ސޫރަތެއްގެ ކަމުގޮތުގަ ވާތީ، މި ސޫރަތަށް ކީފަވާ ނަމެއް މި ސަބްޢުލް މަސާނީއަކީ. އެހެންވީމަ މި ސޫރަތުގެ މާތްކަން ދޭހަކޮށްދޭ، ފާތިޙާ ސޫރަތުގެ މާތްކަން ދޭހަކޮށްދޭ އަނެއް ކަމަކީ މި ފާތިޙާ ސޫރަތުގެ ވާހަކަ ކުރިން ބަޔާންވެ ދިޔަ ގޮތަށް އެހެން ސޫރަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވުން. މީ އެހެން އެއްވެސް ސޫރަތެއް އެގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެ ސޫރަތެއްގެ ވާހަކަ އެހެން ސޫރަތެއްގަ ބަޔާން ކުރައްވާފަ. އެހެން ޚާއްޞަ ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަނީ ވަޙީ ކުރައްވާފަ ސޫރަތުލް ޙިޖުރުގަ 87 ވަނަ އާޔަތުގަ، ولقد آتيناك سبعا من المثاني والقرآن العظيم. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވެވީމޭ ސަބްޢުލް މަސާނީ، ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތް، މާނައީ ފާތިޙާ ސޫރަތް. والقرآن العظيم، އަދި ބޮޑުވެގެންވާ، މަތިވެރިވެގެންވާ ޤުރުއާން. އެއީވެސް ފާތިޙާ ސޫރަތުގެ ނަންތަކުގެ ތެރެއިން ހިމެނިގެންވާ ނަމެއް އެއީ އަލްޤުރުއާނުލް ޢަޒީމް. އެހެންވީމާ، މީ ފާތިޙާ ސޫރަތުގެ މާތްކަން ދޭހަކޮށްދޭ ކަމެއް. އެއީ އެ ސޫރަތުގެ ވާހަކަ އެހެން ސޫރަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރައްވާފަ. މީ އެހެން ސޫރަތްތަކަށް ލިބިގެން ނުވާ ފަދަ ޚާއްޞަ ކަމެއް މީ. އަނެއް ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހެއްގަ ޖިބްރީލްގެފާނާ އެކުގަ އެކަލޭގެފާނު ހުންނަވަނިކޮށް، މަތިން އިވިވަޑައިގަންނަވަނީ އަޑެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙާދިސާ ބަޔާން ކޮށްދެއްވެވި. ޖިބްރީލްގެފާނާ އެކުގަ ހުންނަވަނިކޮށް މަތިން އަޑެއް އިވިވަޑައިގަންނަވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވާފަ ވަނީ، މަތި ބައްލަވާލެއްވިއިރުގަ ދޮރެއް ހުޅުވުނު ތަނެއް ފެނުނީ. އުޑުން ދޮރެއް ހުޅުވިގެން އައި މަންޒަރެއް ފެނުނީ. އެ ދޮރުން މަލާއިކަތް ބޭކަލަކު ނުކުމެ ވަޑައިގަތީ. އެހިނދު ޖިބްރީލްގެފާނު ދެންނެވިއޭ، އޭ މުޙައްމަދުގެފާނޭ، މި ދޮރަކީ މީ މީގެ ކުރިން ދުވަހަކުވެސް ހުޅުވިފަވާ ދޮރެއް ނޫނޭ މީކީ. މާނައަކީ އެހާ ހިސާބަށް އަންނަންދެން މުޅިން ބަންދު ކުރެވިފަވާ ދޮރެއް. މިން ދުވަހަކުވެސް ހުޅުވިފަވާ ދޮރެއް ނޫނޭ މީކީ. އަދި އެ ފައިބާ ވަޑައިގެންނެވި މަލާއިކަތަކީ ދުވަހަކުވެސް ބިމަށް ފައިބާ ވަޑައިގެންނެވި ބޭކަލެއް ނޫނޭ. ދެން އެ ބޭކަލަކު، އެ މަލާއިކަތް ބޭކަލަކު ވަޑައިގެން އައިސް ދަންނަވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީ، މީގެ ކުރިން އެއްވެސް ރަސޫލު ބޭކަލަކަށް، ނަބީ ބޭކަލަކަށް ދެއްވިފާ ނުވާ ދެ ނޫރެއް ކަލޭގެފާނަށް ދެއްވިފަވޭ. މީގެ ކުރީގެ އެއްވެސް ރަސޫލު ބޭކަލަކަށް، އެއްވެސް ނަބީ ބޭކަލަކަށް ދެއްވިފަ ނުވާ ދެ ނޫރެއް ކަލޭގެފާނަށް ދެއްވިފަވޭ. އެ ދެ ނޫރަކީ އެއީ ފާތިޙާ ސޫރަތާ ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތްތަކެއް. މާނަ އާމަނަ ރަސޫލް، މި އާމަނަ ރަސޫލް ފެށިގެން އެ ސޫރަ ނިމެންދެން. އެހެން ފާތިޙާ ސޫރަތާ އަދި ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތްތަކެއް. އެ ތަންތަން ކިޔަވައިފި މީހަކު އެ މީހާ އެ އެދުނު ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާނެ. ފާތިޙާ ސޫރަތުގެ ހިމެނޭނެ ދުޢާ، اهدنا الصراط المستقيم، އަޅަމެންނަށް ސީދާވެގެންވާ ތެދުމަގު ދައްކަވާ ދެއްވާނދޭ ދުޢާއެއް. ހަމަ އެފަދައިން ބަޤަރާ ސޫރަތުގެ ފަހުކޮޅުގަ ވެސް، ފަހުކޮޅު އާޔަތްތަކުގަ ވެސް ހުންނާނެ ދުޢާ. އީމާ މި ތަންތަން ކިޔައިފި ކަމުގަ ވަނީ ފާތިޙާ ސޫރަތާ ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތްތައް ކިޔައިފި މީހަކު އޭނާ އެ އެދުނު ކަމެއް، އެ އެދޭ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވަވާނެ. އެހެން މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އޭގެ ކުރިން އެއްވެސް ބޭކަލަކަށް ދެވިފާ ނުވާ މަތިވެރި ދެ ނޫރެއްގެ ގޮތުގަ ބަޔާންކޮށްދެވިފާ ވޭ. ހަމައެފަދައިން މި ސޫރަތުގެ މާތްކަން ދޭހަކޮށްދޭ އަނެއް ކަމަކީ، އެންމެހާ ލޯބިވެތި ކުދިން ބޭފުޅުން އަޅުގަނޑު ދޭހަކޮށްދޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ފަރުޟު ކުރެއްވެވި އެންމެ މާތް، އެންމެ މަތިވެރި ވެގެންވާ އަޅުކަން ކަމުގަވާ ފަރުޟު ފަސް ނަމާދު، އަދި އޭގެ އިތުރުން އަހަރުމެން ކުރާ ސުންނަތް ނަމާދުތައް، އެއްވެސް ނަމާދެއްގެ އެއްވެސް ރަކުޢަތެއް ޞައްޙަ ނުވޭ ފާތިޙާ ސޫރަތާ ނުލައި. ފާތިޙާ ސޫރަތާ ނުލައި ޞައްޙައެއް ނުވޭ. އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް ކިޔަވާނެ. ނަމާދުގެ ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ ފާތިޙާ ސޫރަތް އެބަ އާދެ. ރުކުންތަކުގެ ތެރޭގަ. އަނެއް ރުކުންތަކުގެ ތެރޭގަ އެބަ އާދެ ފާތިޙާ ސޫރަތް ކިޔެވުން. މި ސޫރަތް ނުކިޔަވައޭ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެންމެ ރަކުޢަތެއް، ހަތަރު ރަކުޢަތުގެ ނަމާދެއްގެ އޭގެ ތެރެއިން އެންމެ ރަކުޢަތެއްގަ ފާތިޙާ ސޫރަތް ނުކިޔަވާ އެމީހާ ނަމާދުކޮށް ނިންމާލާފި ކަމުގަ ވާނަމަވެސް އެމީހާގެ ނަމާދު އެއްކޮށް ބާޠިލު. އެމީ މި ސޫރަތުގެ މާތްކަން އަހަރުމެންނަށް ދޭހަކޮށްދޭ ކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. ފާތިޙަތުލް ކިތާބު ނުކިޔަވާ މީހަކަށް، މާނައަކީ ފާތިޙާ ސޫރަތް ނުކިޔަވާ މީހަކަށް، އެމީހަކަށް ނަމާދެއް ނުވެޔޭ. އެމީހަކަށް ނަމާދެއް ނުވާ ކަމުގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާންކޮށްދެއްވާފަ. މާނައަކީ ނަމާދު ޞައްޙައެއް ނުވާނެ. ވިސްނަވާލައްވާ، އަޅުގަނޑުމެން ކުރާ އެއްވެސް ނަމާދެއް، ފަރުޟު ނަމާދެއް ވިޔަސް، ޢީދު ނަމާދު ވިޔަސް، ކަށު ނަމާދު ވިޔަސް، އިސްތިސްޤާ ނަމާދު ކަމުގަ ވީނަމަވެސް، ކޭތަ ނަމާދު ކަމުގަ ވީނަމަވެސް، އަދި އަހަރުމެން ކުރާ ކޮންމެ ސުންނަތް ނަމާދެއް، ރެޔަކާ ދުވާލު، ޟުޙާ ނަމާދު ވިޔަސް، ދަމު ނަމާދު ވިޔަސް، ރަވާތިބު ސުންނަތްތައް ކަމުގަ ވީނަމަވެސް، ތައުބާ ނަމާދު ކަމުގަ ވީނަމަވެސް، މިއިން އެއްވެސް ނަމާދެއް ޞައްޙަ ނުވޭ މި ސޫރަތާ ނުލައި. މި ސޫރަތާ ނުލައި ޞައްޙަ ނުވޭ. އެހެންކަމުން އަހަރުމެންނަށް އެބަ ދޭހަކޮށްދޭ މި ސޫރަތުގެ މާތްކަން، މި ސޫރަތުގެ މަތިވެރިކަން. އެހެންވީމާ، މި ސޫރަތުގެ މާތްކަމާ މަތިވެރިކަމާ ހުރެ، މި ސޫރަތާ ބެހޭ ގޮތުން ޢިލްމުވެރިން އެބަހުރި ވަރަށް ގިނަ ފޮތްތައްވެސް އެކުލަވާލައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މަތިވެރި ޙިކްމަތަކަށްޓަކާ މި ސޫރަތުގަ ފޮރުވިފައިވާ ވަރަށް ގިނަ މާނަތަކާ، ވަރަށް ގިނަ ކަންތައްތަކާ ހުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރަކުޢަތެއްގަ ފަރުޟު ނަމާދެއް ކުރިޔަސް ސުންނަތް ނަމާދެއް ކުރި ކަމުގަ ވީނަމަވެސް، ކޮންމެ ރަކުޢަތެއްގަ އަހަރުމެން މި ސޫރަތް ކިޔެވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ވަނީ. ކީރިތި ޤުރުއާނުގަ އެބަވޭ 114 ސޫރަތް އެބަވޭ. އެހެންނަމަވެސް، ފާތިޙާ ސޫރަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ރަކުޢަތެއްގަ އަހަރުމެން ކުރާ ކޮންމެ ރަކުޢަތެއް، ފަރުޟު ސުންނަތް ކޮންމެ ނަމާދެއް ކަމުގަ ވީނަމަވެސް، ޞައްޙަ މިވަނީ ފާތިޙާ ސޫރަތް އަހަރުމެން ކިޔަވައިގެން. އެހެން އެ ސޫރަތް އެއްފަރާތް ކޮށްލާފަ، އެ ސޫރަތް ނުކިޔަވާ، އަހަރުމެން ކީރިތި ޤުރުއާނުގެ ކިތަންމެ ދިގު މިންވަރެއް، ކިތަންމެ ގިނަ މިންވަރެއް، އަހަރުމެން ރަކުޢަތެއްގަ ކިޔަވައިފި ކަމުގަ ވީ ނަމަވެސް، އެމީހާގެ އެ ރަކުޢަތް ބާޠިލުވާނެ. ނަމާދު އެ ސޫރަތާ ނުލާ ނިންމާލާފިޔާމު ނަމާދު އެއްކޮށް ބާޠިލުވާނެ. އެހެންވީމަ މި ސޫރަތުގެ މާތްކަން ޚާއްޞަކަން ދޭހަކޮށްދޭ. މި ސޫރަތުގެ އަނެއް ކަމަކީ، އެންމެހާ ކުދިން އެންމެހާ ބޭފުޅުން އަޅުގަނޑުމެން މި ސޫރަތުން ދޭހަކޮށްދޭ އަނެއް ކަމަކީ، މި ސޫރަތަށް ދެވިފައިވާ ނަމެއް މީ އައްޝިފާ. އައްޝިފާ މީ މި ސޫރަތުގެ ނަންތަކުގެ ތެރެއިން ވާ ނަމެއް. މާނައަކީ ޝިފާ ލިބުން، ފަރުވާ ލިބުން ބަލިތަކަށް. މިގޮތުން އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަންމެން ބޭކަލުން ފޮނުވި ރަށަކަށް، އެ ރަށުގެ މީހުންނަށް އިސްލާމް ދީން ބަޔާންކޮށްދޭން ވެގެން. އެހެންވީމަ ތިމަންމެން ބޭކަލުން އެ ރަށަށް ގޮއްސަ، އެ ރަށުގެ ރަށްބޭރުގަ ތިމަންމެން މަޑުކޮށްފަ އެމީހުންގެ ކައިރިން ތިމަންމެން އެދުނީމޭ، އެ ރަށު މީހުން ކައިރި ކިބައިން މެހްމާންދާރީއަކަށް، އެ ރަށަށް ވަނުމުގެ އިޒުނަޔަކަށް. އެހެންނަމަވެސް، އެ ރަށުގެ މީހުން އެކަމަށް އިންކާރު ކުރި. އެހެންވީމަ ތިމަންމެން ބޭކަލުން އެ ރަށުގެ ރަށްބޭރުގަ އެ ރޭގަނޑުގަ ތިބީ. ކަން ދިމާކުރި ގޮތުން އެރޭ ވެގެން މި ދިޔައީ އެ ރަށުގަ ހުރި އެންމެ އިސްކޮށް ހުރި މީހާ، ނުވަތަ ވެރިޔާ، އެ ރަށުގަ އެންމެ އިސްކޮށް ހުންނަ މީހާ، ވެރިޔާ، އޭނާގެ ގަޔަށް އެއްޗެއް ކަށިޖަހަނީ. ނަގުލުން ދާށި ނަމަވެސް އެއްޗެއް ދަތް އަޅާ ނުވަތަ އެފަދަ ކަމެއް ވެގެން މިދަނީ. އޭނައަށް އެ އަޅާ ވޭން ބޮޑުވެގެން ގޮސް އެ ރަށުގަ ތިބި އެކި އެކި ފަރުވާ ކުރާ މީހުންތައް ގެނެސް، ތަފާތު ގޮތްގޮތުން، ތަފާތު އެކި ބޭސްތައް ހަދައިގެން ވެސް އެއްގޮތަކަށް ވެސް އެ އަޅަމުން ދިޔަ ވޭނެއް ކުޑަވާ ގޮތެއް ނޫން. އެންމެ ފަހުން މި މީހުން މި މަޝްވަރާ ކުރަނީ، ބަލާ ބަލާށޭ އާނ ފަހަރެއްގެ ރަށްބޭރުގައި ތިބި މީހުންގެ ތެރޭގަ މީހަކަށް މިކަހަލަ ކަންކަމަށް އެއްވެސް ކަހަލަ ފަރުވާއެއް ކުރަން އިނގޭތޯ؟ އުޅެބަލާށޭ ބަލާލަން. ކޮންމެއަކަސް އެ ވެރިމީހާ ފޮނުވައިގެން މީހަކު މި ދަނީ އެ ޞަޙާބީ ބޭކަލުންގެ ކައިރިއަށް ގޮސް މި ވާހަކަ މި ބަޔާން ކޮށްދެނީ. އެހެން ތިބައިމީހުންގެ ތެރޭގަ އެބަހުރި ހެއްޔޭ މިފަދަ އެއްޗެއް ކަށިޖެހީމަ ނުވަތަ ދަތްއެޅީމަ އެކަންކަމަށް ފަރުވާ ކޮށްދޭ ކަހަލަ މީހަކު، އެކަހަލަ ކަންކަން ދަންނަ މީހަކު އެބަހުރި ހެއްޔޭ؟ އެހިނދު އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަންނަ ކޮށްދޭނަމޭ. ދެން ކޮންމެއަކަސް ޝަރުޠެއް ކަނޑައެޅުއްވެވި. ރަނގަޅު ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މި އެއްޗެއް ދިނުމަށް ޝަރުޠު ކުރެއްވެވި. އެހެންވީމަ، އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވީ ތިމަންނޭ. އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވަޑައިގެން މި ހެއްދެވި ގޮތަކީ، އެ ތަނުގަ އަތް އެޅުއްވުމަށްފަހުގަ އެކަލޭގެފާނު ފާތިޙާ ސޫރަތް ހަތް ފަހަރު ވިދާޅުވި. ފާތިޙާ ސޫރަތް ހަތް ފަހަރު ވިދާޅުވި. ކޮންމެއަކަސް އެކަމާ އެ ކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާ ދެއްވި. މާނަޔަކީ އެ ވެރިޔާއަށް އޭނާޔަށް ލުއިކަން ލިބިގެން ދިޔަ، އަދި އެ ތަދު ފިލައިގެން ދިޔަ. ކޮންމެއަކަސް އެ ދަތުރު ނިންމާފަ މަދީނާޔަށް އެބޭކަލުން ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން އެ ވާހަކަ ބަޔާން ކޮށްދެއްވެވި ކަން ހިނގާ ދިޔަ ގޮތް. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ސަޢީދުލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހު މި ޙަދީޘްފުޅު ކުރައްވަނީ، ކަލޭގެފާނަށް ކިހިނަކުން ތޯއޭ އެނގިވަޑައިގެންނެވީ ފާތިޙާ ސޫރަތަކީ އެއީ ޝިފާއެއްކަން؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އެއްބަސްވެވަޑައިގަންނަވަނީ، އިޤްރާރުވެވަޑައިގަންނަވަނީ، އެ ސޫރަތަކީ އެއީ ޝިފާގެ ސޫރަތެއްގެކަން. އެހެންވީމަ އަހަރުމެން ތަނެއްގަ ތަދުވާ ކަމުގަ ވީނަމަވެސް، ނުވަތަ ތަނެއްގަ ރިއްސާ ކަމުގަ ވީނަމަވެސް، އެ ތަނަކަށް އެގޮތަށް ފާތިޙާ ސޫރަތް ކިޔަވާ މިފަދަ ކަންކަން ކުރުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާ އެކީގަ އިރާދަ ކުރެއްވިއްޔާމު ޝިފާ ލިބިގެން އަންނާނެ ކަމެއް. އެ ސޫރަތަކީ އެއީ ޝިފާގެ ސޫރަތެއް. އެހެންވީމާ، މި ސޫރަތުގެ މާތްކަން މި ދިޔައީ ބަޔާންވެގެން. އެހެންވީމާ، އަހަރުމެންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު، އެއްވެސް ކުއްޖަކު ނަމާދުގެ އެއްވެސް ރަކުޢަތެއް ދޫކޮށްގެން ނުވާނެ މި ސޫރަތް ނުކިޔަވައި. ހަމައެކަނި އަހަރުމެން ކުދިން އައިސް، ނަމާދަށް އައިސް ހަމައެކަނި ހުއްޓިލާފަ، އަދި މި ހަރަކާތްތަކެއް ކޮށްލިޔަސް، ނަމާދު ޞައްޙައެއް ނުވާނެ. މިސްކިތުގަ ކުރިޔަސް، އަދި ގޭގަ ކުރި ކަމުގަ ވީނަމަވެސް، އަވަސް ކޮށްލުމަށްޓަކާ އެއްވެސް އެއްޗެއް ނުކިޔާ، ހަމައެކަނި ނަމާދު ކޮށްލުމަކުން އަދި ނަމާދު ޞައްޙައެއް ނުވާނެ. އޭގެ ބަދަލުގަ މި ކުރާ ނަމާދުތައް ޞައްޙަވުމަށްޓަކާ އެންމެ މުހިއްމު އެއް ކަންތައް މީ ފާތިޙާ ސޫރަތް ކިޔެވުން. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިކަމަށް ވަރަށް ބޮޑަށް ފަރުވާތެރި ވާންވާނެ. އެއީ މި ސޫރަތް ނުކިޔާ ދޫކޮށްލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ ނަމާދު ޞައްޙަވެގެނެއް ނުދާނެ. އެ މިހިސާބުން މިއަދުގެ ދަރުސް ނިންމާލާނެ. ނިންމާލުމުގެ ކުރީގަ ސުވާލު ކޮށްލާނަން. އިނގޭ؟ އެހެންވީމަ މި ދެކެވުނު ވާހަކަތައް، މި ވާހަކަތަކާ މެދުގަ. އެންމެ ފުރަތަމަ ސުވާލަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވުނު ދެ ނޫރަކީ ކޮބާ؟ ކޮން ސޫރަތެއް؟ އަދި އެބައޮތް ކުޑަކޮށް މައްސަލަ. މިކޮޅުން ދެން ނެގި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެއްވެވުނު ދެ ނޫރަކީ އެއީ ފާތިޙާ ސޫރަތް. ފާތިޙާ ސޫރަތާ ބަޤަރާ ސޫރަތުގެ ފަހު އާޔަތް. ފަހު އާޔަތް. މި ބަޔާންވެދިޔަ އަނެއް ދަރުސްގެ ތެރޭގަ ސޫރަތުލް ފާތިޙާޔަށް ކިޔޭ ތިން ނަމެއް ކޮން ކުއްޖެއް ބުނެދޭނެ؟ ސޫރަތުލް ފާތިޙާޔަށް ކިޔޭ ތިން ނަމެއް. القرآن العظيم، السبع المثاني، الشفاء. ވަރަށް ރަނގަޅު. ނޯ؟ އެހެން މި ތިން ނަމެއް. އަދި އޭގެ އިތުރުން އައްޞަލާތު. ނޯ؟ އައްޞަލާތު އެ ސޫރަތަށް މި ކިޔޭ ސަބަބަކީ މި އެ ސޫރަތާ ނުލާ ނަމާދު ޞައްޙަ ނުވާތީ. އެ އެއްމާނަ. އަނެއް މާނަޔަކީ އެ ސޫރަތަކީ ދުޢާއެއްގެ ކަމުގަ ވާތީ. އައްޞަލާތުގެ މާނަޔަކީ ދުޢާ. އެހެންވީމާ އެ ސޫރަތަކީ ދުޢާއެއް، ދުޢާ ހިމެނޭތީ އެ ސޫރަތަށް އެނަން ކިޔިފަ ވަނީ. އޭގެ ތެރޭގަ އަދި އައްޝާފިޔާ، އަލްކާފިޔާ މިފަދަ ބައިވަރު ނަންތައް އެ ސޫރަތަށް ކީފަ އަޅަން. މި ފާތިޙާ ސޫރަތުގެ ވާހަކަ ބަޔާންވެފާނެ ކޮންމެސް އެހެން ސޫރަތެއްގަ ބަޔާންވެގެން ވާ ކަމުގަ. އެ ކޮން ސޫރަތެއްގަ؟ ސޫރަތުލް ޙިޖުރުގަ. ދޯ؟ ސޫރަތުލް ޙިޖުރުގެ 87 ވަނަ އާޔަތު. ދޯ؟ وَلَقَدْ آتَيْنَاكَ سَبْعًا مِنَ الْمَثَانِي وَالْقُرْآنَ الْعَظِيمِ. ވަރަށް. އެހެންވީމާ، ދެން މި ކޮށްލަނީ އެންމެ ފަހު ސުވާލު. އެންމެ ފަހު ސުވާލަކީ، ފަރުޟު ނަމާދުތައް ކުރާ ކުއްޖަކު ރެޔަކާ ދުވާލު ކިތައް ފަހަރު ފާތިޙާ ސޫރަތް ކިޔެވޭނެ؟ ފަސް ފަހަރު އެންމެ. ޖަވާބު ނުދޭ. 17، ވަރަށް ރަނގަޅު. ދޯ؟ އެހެންވީމަ، ފަރުޟު ނަމާދުތަކުގަ މި އިންނަނީ 17 ރަކުޢަތް. އެހެންވީމަ، ފަރުޟު ފަސް ނަމާދުގަ އިންނާނެ 17 ރަކުޢަތް. ހަމައެކަނި އެ ނަމާދުތަކު އެކަނި، ހަމައެކަނި 17 ފަހަރު އަހަރުމެން ކުދިންނަށް ފާތިޙާ ސޫރަތް ކިޔެވޭ. އެ ސުންނަތް ނަމާދުތަކާ ނުލާ. އެހެން ވަރަށް ރަނގަޅު. އެހެން ހިސާބުން މިއަދުގެ ދަރުސް ނިންމާނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته. ކޮބާ، ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް އަޑުއެހިންތަ؟ އަޑުއެހިންތަ ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް؟ ދަނީ. އެހެން ހުރިހާ ކުދިން ކިޔަންވާނެ އިނގޭ ނަމާދު.